ใหญ่คือกันนี่พี่น้อง ที่เป็นเขียดหม้อพี่น้องเอ้ย มันหาอยู่แบบนี้พี่น้องเอ้ย โอ้ พี่น้องเอ้ย เบิ่งสิ จับเขาเดียวเนาะ กราบทักทายสบายดีเด้อพ่อแม่พี่น้อง มาพ้อกันอีกแล้วพี่น้องเอ้ยเนาะ มาหาจับเขียดคือเก่าพี่น้องเอ้ยเนาะ ยามแลงๆ พี่น้องเอ้ย เพราะว่าเขียดมันจะออกหลายเนาะ ยาม เพราะว่าน้ำมันเข้ามาใหม่พี่น้องเอ้ยเนาะ เพิ่นเป่งเข้าก็เลย บ่าวหวังก็เลยได้มาเยื้องเขียดพี่น้องเอ้ย กับทีมงานคือเก่าพี่น้องเอ้ย มากันสี่คนมื้อนี้พี่น้องเนาะ ว่าสิหมานหรือบ่พี่น้องเอ้ย ไปพี่น้องเอ้ย ไปเบิ่งนำกันว่าสิมีเขียดกบหรือบ่เนาะ ไป ทีมงานเฮายังเยื้องอยู่ เห็นอยู่บ่เขียด ฮะ มันแห้งๆ เนาะ เบิ่งนี่ โอ้ ได้เลยเท่านี้เนาะ พี่น้องเอ้ยเนาะ เพิ่นได้แล้วพี่น้อง เขียด เป็นเขียดหม้อเนาะ ไปพี่น้องเอ้ย เป็นเข้าหลืบ มีแต่เข้าหลืบ ไป เราลองไปซ้าย ซ้ายนี่ก่อนพี่น้องเอ้ย มาพี้เนาะ ว่าสิมีหรือบ่ เพราะว่าดินแห้งๆ อยู่นี่พี่น้องเอ้ย ไปหาบ่อนชุ่มๆ เลย แต่ว่าบ่อนมีน้ำเฮาก็สิบ่ได้มันพี่น้องเอ้ย เจอนะ ย่านแต่ต้นน้ำเอาแล้ว ไปแล้วพี่น้องเอ้ย ต้นน้ำเลย โอ้ ยังอยู่นี่พี่น้อง เห็นบ่ เขียดอีหม้อเฮา ตัวน้อยๆ พี่น้องเอ้ย บ่ใหญ่เนาะ ฮะ เออ ยังเขียดก่อน เออ พี่น้องเอ้ยเนาะ นี่อีกตัวหนึ่งแล้วพี่น้องเอ้ย เจออีกแล้วนี่ เห็นบ่ นี่ มันหาอยู่ตามคันนาพี่น้องเอ้ย ปบ เรียบร้อยพี่น้อง ลุยต่อ เพราะว่ามันมีน้ำเด้พี่น้อง มันเป็นโคลนเลิกเนาะ โอ้ เป็นบุ้งเนาะอยู่นี่ โอ้ มีปลาซิวเฉยเลยเนาะ เอี่ยน บ่มีบ่เอี่ยนเนาะแถวนี้ พู้นตัวนั้น เขียดหยังตัวนั้น เอาแล้ว มุดน้ำเว้ย คือว่าตาบักใหญ่ ฮะ จังว่าดิ พี่น้องเอ้ยเนาะ ตาบักใหญ่เลยบัดนี้ ว่าสิแม่นเขียดหยังพี่น้อง เออ เป็นน้ำลายมันก็บ่อยู่ มันแบบ มันเป็นบุ้ง เป็นหยังมันไปหาอยู่ เป็นบุ้งแบบชุ่มๆ เขียดมันอยู่หลาย ถ้าว่าแห้งอีหลีลอก็บ่อยู่อีก อ้ย ยากเลยพี่น้องเอ้ย ยากไปเลย เอาเลย เอาเลย เอาเลยพี่น้องเอ้ย เต้นเลย เต้นเลย โอ้ เอาเลย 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 เข้าเคิบพี่น้อง เข้าเคิบแล้วนี่ เห็นบ่ พี่ โอ้ เข้าเคิบ เห็นแต่ขาพี่น้อง อ้าว โอ้ ดึงยากเลยพี่น้อง นี่ เรียบร้อยพี่น้อง ตัวใหญ่เลยตัวนี้เนาะ ไปพี่น้องเอ้ย ลุยต่อพี่น้อง โอ้ย เจอแล้ว เจอแล้วพี่น้องเอ้ย ตัวนี้ โอ้ หลักเลย หลักขนาดเลยพี่น้องเอ้ย ว้าว ใช่ มันมีเคิบเนาะ มันเข้าเคิบพี่น้องเอ้ย โอ้ย เห็นบ่พี่น้องเอ้ย ปัญหาว่าสิได้มันหรือบ่ ปุ๊บ เรียบร้อยพี่น้อง นี่ เขียดฤดูแล้งพี่น้อง มันเป็นมันเลย เจออีกแล้วพี่น้องเอ้ยเนาะ โอ้ ตัวนี้โตใหญ่เลยพี่น้องเอ้ย โตพี่น้องเอ้ย ใหญ่เลยนี่ เห็นบ่ สุดยอดเลยเนาะ ปุ๊บ เรียบร้อยพี่น้อง นี่ตัวใหญ่เนาะ เขียดธรรมชาติเนาะ ตามท่งไฮ่ท่งนาคือเก่าพี่น้อง ลุยอีก ลุยอีกพี่น้องเอ้ยเนาะ เพราะว่าเฮายังบ่อยากเห็นตอเฟืองมันหลายพี่น้องเอ้ย ตอเฟืองมันยังบ่ทันล้มเด้ เขตใดมันห้องมันจะมีน้ำพี่น้องเอ้ย เพราะว่าน้ำกลางนาเขาจะเอาเพิ่นปล่อยเขา จะเป็นฮูหนูพี่น้องเอ้ย ตอเฟืองขนาดเลย ความถี่ตอเฟืองนี่ก็ได้ อ้าว เจออีกแล้วพี่น้องเอ้ย ว่าสิได้หรือบ่ตัวนี้ ย่านแต่มันเข้าเคิบเนาะ โอ้ ยังเก่าพี่น้อง มีแต่โตน้อยๆ พี่น้องเอ้ย มันบ่มีตัวใหญ่เนาะ มีตัวน้อยซั่น เพราะว่ามันเป็นบุงแบบนี้ เฮาเยื้องมันจะมี มันจะอยู่พี่น้องเอ้ยเนาะ เพราะว่ามันชุ่ม เขียดก็มักอยู่ดีพี่น้องเอ้ย เพราะว่าเพิ่นเปล่งน้ำมาแต่เทิงนะ เจออีกแล้วพี่น้องเอ้ย โอ้ เลียนกันเลย มันเฮาสิได้หรือบ่พี่น้องเอ้ย เล่นกันสองโตอยู่นี่ กินหน้าใส่กันเลยพี่น้องเอ้ย นี่ เห็นบ่ นี่ตัวหนึ่งพี่น้อง นี่ อันตัวหนึ่งเนาะ อ๋อ สองโตเลยพี่น้องเอ้ย บ่อนเดียวเลยเนาะ ไป ลุยต่อพี่น้อง ลงต่อ แมงซ่อนหอมพี่น้องเอ้ย เขียดก็หลากหลีพี่น้องเอ้ย เยอะอีกแล้วพี่น้องเอ้ย มานี่เลย มานี่เลย เรียบร้อย ไปต่ออีก เอาเลยพี่น้องเอ้ย เจออีกเลย เต้นเดิบๆอยู่ เต้นมาแซงโคมเลย ใหญ่เติบอยู่พี่น้องเอ้ย ตัวนี้เนาะ เรียบร้อยเลย เรียบร้อยพี่น้อง พอดีแกงเลยเนาะ ค่อนข้างจะหลายเด้อพี่น้องเอ้ย เขียดนี่ เพราะว่าบ่มีไผมาเยื้องพี่น้อง โอ้ ตัวนี้หลากหลีพี่น้องเอ้ย สงสัยเขาเคิบแล้วเนาะ มาเบิ่ง เห็นแวบๆอยู่ อ้าว พี่น้องเอ้ย แม่นเลย เขาเคิบจ่อย โอ้ เสียดายเลย เสียดายเลยเนาะ เพราะว่ามันมีเคิบ เฟืองก็หกหกพี่น้อง หาเยื้องก็ค่อนข้างจะยากแน่ แต่ซ้ำเฮาสิพ้อโตมันพี่น้อง โอ้ ตัวนั้นหมูบเลยพี่น้องเอ้ย มันมีหญ้าเนาะ วางนี่พี่น้องเอ้ย บ่าวางเห็นแวบแวบ โอ้ นี่พี่น้อง มาชนอยู่ขี้งัวพี่น้องเอ้ย นี่ เรียบร้อยพี่น้อง ฮะ นี่เจออีกแล้วพี่น้อง โอ้ ตัวนี้ก็เข้าฮูอีกแล้ว นี่ แม่นดีพี่น้องเอ้ย เข้าเคิบตัวนี้เนาะ โอ้ แต่เคิบไว้ เป็นสามสิเจอ ขียดบ่แม่นของง่ายพี่น้องเอ้ย เดินทางมาตั้งไกลเลย ทีมงานเฮากำลังมาพี่น้องเอ้ย คนแสงไฟอีกคน นี่เป็นกองเฟืองเพิ่น บ่ชูเห็นเนาะทางนี้ เป็นน้ำพี่น้อง บ่น้ำนี่ก็มันก็บ่อยู่พี่น้องเอ้ย โอ้ เข้าเคิร์ฟอีกแล้วตัวนี้พี่น้อง นี่ แม่นอีหลีนี่พี่น้องเอ้ย อยู่ในอีกคน โอ้ เสียดายอีหลีพี่น้องเอ้ย บ่เป็นไดมันเลยเนาะ มันไปอยู่เคิร์ฟพี่น้องเอ้ย ค่ำมามันจะออกเนาะ แต่ดินมันแตก นี่พี่น้องเอ้ยเนาะ โอ้ ตัวนี้ก็มุดอีกแล้ว โอ้ เข้าเคิร์ฟอีกแล้วพี่น้องเอ้ย เสียดายเลย เข้าเคิร์ฟตลอดเลย โอ้ ตัวนั้นแฮงใหญ่เลยพี่น้องเอ้ย ว่าจะเป็นเขียดหยังก็บ่ฮู้เนาะ โอ้ เต้นเลย ไปใสเลย เออ พี่น้องเอ้ย บ่ได้ซ้ำ เจออีกแล้ว เจออีกแล้ว ตัวใหญ่เลยตัวนี้พี่น้องเอ้ย นี่ เห็นบ่ ใหญ่สุดเลย นี่ ปุ๊บ เรียบร้อยพี่น้อง ฮ้องเลยพี่น้องเอ้ย มันฮ้องอยู่บวกเนาะ หันอีกแล้ว เจออีกแล้วพี่น้อง เรียงกันเลยเนาะ มันหาว่าสิได้หรือบ่ เรียงกันจังซี่ โอ้ ตัวใหญ่เลยพี่น้องเอ้ย นี่ มีตัวใหญ่เลย ปุ๊บ โอ้ เรียบร้อยพี่น้องเอ้ย นี่ เกือบหลุดแต่มือเลย เพราะว่าบ่าวหวังก็ถืกเต็งขามันไว้พี่น้อง เรียบร้อยเนาะ นี่ เรียบร้อยพี่น้อง เออ ตัวนี้ตัวใหญ่เลย ใหญ่สุดเลยเนาะ ใหญ่สุดเลย ไปเบิ่งอันตัวที่สองอีกพี่น้องเอ้ย ว่าสิยังหรือบ่ ไป โอ้ ยังอยู่พี่น้องเอ้ย นี่ เห็นบ่นี่ ใหญ่คือกันนี่พี่น้อง ที่เป็นเขียดโม่พี่น้องเอ้ย ปุ๊บ นี่ หายากเนาะ ช่วงฤดูแล้ง หาเยืองตามทุ่งนาพี่น้องนี่ มีแต่เขียดตัวใหญ่เลยเบื้องนี่ ลุยต่อพี่น้อง ได้ยินแต่เสียงฮ้องพี่น้องเอ้ย ยังบ่ทันเห็นโตจักเทื่อ เจออีกแล้วพี่น้องเอ้ย ว่าสิอยู่หรือบ่เนาะ มาเติบเอาแล้วพี่น้องเอ้ย เต้นไปเลย โอ้ เสียดายเลย เต้นลงเบื้องนี่ โอ้ ตัวนี้ เห็นบ่ เรียบร้อยแล้วพี่น้องเอ้ย นี่ เห็นบ่ โอ้ อยู่คักแน่เลยพี่น้องเอ้ย เรียบร้อย ไป พาข้ามไปเบิ่งพี่น้องเอ้ย เพราะว่าเวียดนามเนาะ ระวังก็บ่ได้ถือกระบอกมาพี่น้องเอ้ย จะเป็นน้ำเบิดพี่น้อง โอ้ เจออีกเลย แต่ใกล้อีกเลยพี่น้องตัวนี้ โอ้ ย่านแต่ว่าเขา มันเข้าเคิบเท่านั้นเนาะ ถ้าว่าบ่เข้าก็ถือว่าเฮาได้แล้วพี่น้อง ตัวนี้บ่ใหญ่ปานใดพี่น้องเอ้ย มันมาอยู่บนดินแห้งพี่น้อง ตัวน้อยๆ ตัวบ่ใหญ่ปานใด เจออีกแล้วพี่น้องเอ้ย พุ้น ยามเดือน 6 เดือน 7 พี่น้องเอ้ย เขียดมันออกเนาะ ตัวบ่ใหญ่พี่น้อง เจออีกแล้วพี่น้องเอ้ย พุ้น โอ้ มื้อนี้เขียดออกหลายพี่น้องเอ้ย นี่พี่น้องเอ้ย มื้อนี้เป็นเขียด มื้อมันออกเนาะ เรียบร้อย เจออีกแล้วพี่น้องเอ้ย เงี่ยงหลบไปหลบมาก็เจอเลย มันหาอยู่แบบนี้พี่น้องเอ้ย พี่น้องเอ้ย พ้ออยู่นี่อีก มีตัวน้อยๆ เนาะ บ่ค่อยมีตัวใหญ่เลย โอ้ หลุดมือซ้ำพี่น้อง หลุดมือก็อย่ามัน ตัวน้อยเนาะ ปล่อยไปนำแน่ วางไตทางตัวนี้ไปพี่น้อง ทางนี้ก็น้ำไหลตลอดเลยพี่น้อง มาเบิ่งข้างนี้เนาะ ว่าสิมีหรือบ่ เสียงแมงซ้อนบ่อึดน้อย ฮ้องดัง โอ้ย ตาใหญ่เลยพี่น้องเอ้ย ตัวนั้น มันหาว่าสิได้หรือบ่เนาะ โอ้ มีน้ำพี่น้องเอ้ย ไปเบิ่งกัน ตาใหญ่ขึ้นได้พี่น้องเอ้ย เอาเลย จักไปทางใดเลยพี่น้องเอ้ย โอ้ จักเต้นไปไสเลย วางนี่นี่เนาะ มาวางเห็นก็ได้ บ่ได้ซ้ำ โอ้ นี่พี่น้องเอ้ย มันอยู่เนาะ โอ้ หลีคักเลย สำหรับชะนึงบ่เห็นเลยพี่น้องเอ้ย เพราะมันเป็นบุงเนาะ หน้าตัวนี้พี่น้องเอ้ย นี่จะเป็นอันห้องน้ำห้องเมืองเนาะ ไปทางเบื้อง เบื้องมันแห้งนี่แน่พี่น้อง มันจะออกเป็นจุดเนาะ เพราะว่ามันชุ่มนี่มันจะออกพี่น้อง ไปเห็นเขียดกับผาของพายพวกนั้นพี่น้อง เดี๋ยวระวังขามเบื้องนี่พี่น้อง มันอยู่หน่อยขนาดเลยพี่น้องเอ้ย เรียบร้อยพี่น้อง ระวังกับขามมาเบิ่งนี่ว่าสิมีอีกบ่พี่น้องเอ้ย อ้าว เจอเลย ตาใหญ่เลยพี่น้องตัวนี้ ว่าสิแม่นตัวใหญ่หรือบ่ โอ้ พี่น้องเอ้ย ตัวน้อยๆเนาะ คิดว่าตาใหญ่กับตัวใหญ่พี่น้องเอ้ย ตัวน้อยๆเลย โอ้ เสียงฮ้องพี่น้องเอ้ย นี่ครับ ตักเขียดอยู่นะ โอ้ เต้นเลย เต้นลงห้วยเลยพี่น้องเอ้ย เสียงฮ้อง จักมันฮ้องอยู่ไสเนาะ บ่ว่าเงี้ยงก็บ่เห็นพี่น้องเอ้ย แปนเลยเนาะ ข้างหน้ามัน มันบ่ได้หกแล้วพี่น้องเอ้ย ว่างัวควายออกหลิ้นเนาะ พี่น้องเอ้ย ว่าสิได้หรือบ่เนาะ มันแคม โอ้ เต้นเลยพี่น้องเอ้ย ตัวใหญ่เลยนี่ โอ้ มันเต้นเข้าป่า ป่าไผ่เนาะ โอ้ เสียดายเลยพี่น้องเอ้ย นี่ เต้นเข้าป่าไผ่เลย ตัวใหญ่ไปบ่ได้ซ้ำ เป็นบุง เป็นบุง เป็นเลนพี่น้องเอ้ย โอ้ มีแต่น้ำเลยพี่น้อง จนสิบ่เป็นไปเนาะ มันเป็นวงเป็นเลน นี่ เจอเขียดตัวใหญ่เลยพี่น้องเอ้ย คักเลย เรียบร้อยพี่น้อง ตัวใหญ่เลย เขียด ไป พี่น้องเอ้ย เอา นี่ก็แม่นพี่น้องเอ้ย อยู่คันนาเลย ตัวนี้นี่ เห็นบ่ ใหญ่เลยพี่น้องเอ้ย ว้า เต็มเพียบเลยพี่น้องเอ้ย อยู่คันนาเนาะ อ้าว นี่พี่น้อง ตัวใหญ่ หาดีอยู่คันนาพี่น้อง ทีมงานเฮาก็เยื้องพุ้นพี่น้องเอ้ย สองคนเพิ่นก็จักไปทางใดเนาะ โอ้ย พี่น้องเอ้ย เจออีกแล้ว มันอยู่แคมคันนาเลยพี่น้องเอ้ย ตัวนี้ก็คือสิใหญ่อยู่พี่น้อง อู้ ตัวใหญ่เลยพี่น้องเอ้ย นี่ ดีอยู่ตอกหมอกเลย นี่ ใหญ่เลยเนาะ มันจะอยู่แคมหนองนี่พี่น้องเอ้ย ไปต่อ เจออีกแล้วพี่น้องเอ้ย โอ้ หลักเลยตัวนี้ โอ้ บ่ส่งได้ดอกพี่น้องเอ้ย หลักคักเลย โอ้ ได้อยู่ ได้อยู่พี่น้อง โอ้ สองตัวเลยพี่น้องเอ้ย นี่ตัวหนึ่งเนาะ นี่ มานี่อีกตัวหนึ่งนี่ ปิ้นหน้าใส่กันเลย ฮะ จับมันพี่น้อง เรียบร้อยพี่น้องเอ้ย ตัวนี้ยังง่อยเฉยอยู่ เรียบร้อยพี่น้อง เขียดโม่หน่อยๆ เนาะ ยังเบิ่งอยู่ว่าสิมีอีกบ่ บ่สู่เห็นเลย มันจะมีแต่ตามห้วยเนาะ มาเยื้อง มาเยื้องเบิ่งตามโคกพี่น้องเอ้ย ว่าสิมีมันบ่ โอ้ เจออีกแล้วพี่น้อง โอ้ นี่บวกใหญ่เลย บ่คงได้ดอกพี่น้อง เพราะว่ามันสิโดดน้ำพี่น้องเอ้ย นี่ เลี้ยงกันสองตัว โอ้ อยู่จบเจือพี่น้อง นี่อีกตัวหนึ่งพี่น้องเอ้ย นี่ ดีอยู่ มันอยู่เฉยพี่น้องเอ้ย ปุ๊บ นั่นแหละ ก็ได้หลายเติบอยู่เด้พี่น้องมื้อนี้ ตัวนี้อีกพี่น้อง สงสัยจะโดดน้ำแล้วบัดนี้ โอ้ สีนี่ต่างพี่น้องเอ้ย อยู่เฉยเลย นี่ เรียบร้อยพี่น้อง ไปเนาะ ไปเบิ่งต่อ มันหาอยู่แถวแคมห้วย เอาเลย เอาเลย โอ้ ได้พี่น้องเอ้ย ขุบมัน ไล่ขุบมันเลย เบิ่งเสียงฮ้องบ่ให้เว้าพี่น้อง โอ้ ทีมงานเนาะ กำลังเริ่มมาแต่พุ้นอีกพี่น้องเอ้ย เบื้องนั้นสองเนาะ เบื้องนี้สองพี่น้องเอ้ย แยกกันไป โอ้ เจออีกแล้วพี่น้อง งอยคันนา ตรงเชิงเลยเนาะ ฮะ ไปเอามันพี่น้องเอ้ย งอยคักแน่เลย งอยคันนาสูงสูงเลยพี่น้อง สงสัยบ่ใหญ่ดอกพี่น้องเอ้ย ตัวนี้ โอ้ย ใหญ่เติบเลยพี่น้องเอ้ย คิดว่าน้อยๆ เนาะ นี่ เฉยเลยพี่น้อง เรียบร้อย นี่ก็แม่นจ้ะพี่น้อง เอาเด้อ แม่นเข้าเหิบเลยบ่ โอ้โห ตัวน้อยเลยพี่น้องเอ้ย ปะมันเนาะ ปะมันออกแม่แพร่ลูกพี่น้อง หาเอาแต่เขียดตัวใหญ่ๆ ได้บ่ เออ นับเบิ่ง ฮะ นับเบิ่ง ให้ข้อยเบิ่ง ใส่กอกหนัง โอ้ พี่น้องเอ้ย เบิ่งสิ จับคราวเดียวเนาะ ได้บ่ อ่อนซ้อนดี เออ ได้อยู่ เทิงตัวน้อยตัวใหญ่เลยพี่น้องเอ้ย หลายอยู่เขียดมันนี่พี่น้องเอ้ยเนาะ ส่ำนั้นมันอยู่ เพิ่นว่าเปียกแต่มีหนามเลยก็บ่มีเขียด มันบ่อยู่อีก มันเปียกหลายกะ มันหากินก็บ่เป็น ไปพี่น้องเอ้ย ลุยต่ออีก แถวนั้นได้ไปเบิดแหละ ไปแล้ว เจ้าหน้าที่ ฮะ เจ้าหน้าที่ ไปบ่ เอ้า พี่น้องเอ้ย ย่างไปย่างมาก็ไปเห็นอยู่นี่อีกแล้ว มาหลีต่อเฟืองนี่ ฮะ เบิดยะมัน ปานใดตัวใหญ่พี่น้องเอ้ย เขียดก็ได้ นี่ เจออีกแล้ว ตัวน้อยๆ เลย หลายตัวน้อยเลย นี่ นี่พี่น้อง โตบ่ใหญ่เนาะ โตประมาณส่ำนี้ กล้อง กล้องนี่เนาะ ความมันใหญ่ เออ แต่นั้นก็มีมันซุ่มอยู่จ้ะ ใส่เยอะ ใส่นี่เลย ยังละบ่นี่ นี่ เขียด ใช่เลย นี่ เจอแล้ว เจอแล้ว พี่น้องเอ้ย เขียดตัวใหญ่ เอ้า บ่อนใดล่ะ ลืมบ่อน ลืมบ่อนเขียดแล้วบัดนี้ คิดว่าใหญ่เนาะ อดซะ มา สุดท้ายได้ตัวน้อยพี่น้องเอ้ย เบิ่งตาคือบักใหญ่เด้ หลายตัวน้อยพี่น้องเอ้ย มีอยู่ เขียดก็ได้ มีตัวน้อยๆ น้อยๆ เนาะ นี่พี่น้องเอ้ย มันหลายแต่โตส่ำนี้นี่ เห็นบ่ หลายโตส่ำนี้เนาะ มันบ่มีตัวใหญ่พี่น้อง ตัวใหญ่ส่วนน้อยเลยครับผม ฮะ เยื่องแล้วบ่ โอ้ คักอีหลีพี่น้องเอ้ย คักได้เขียดเลย ชำนาญชำนาญนี่ มันหลีเก่งเลย เอาแล้ว อยู่ไสเลย โอ้ นี่ โอ้ พี่น้องเอ้ยเนาะ หลีตอเฟืองล่มพี่น้อง เห็นน้อยเดียวเอง หลีคักหลีแน่ ฮะ แม่งหยังซั่น เอา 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 โตยังอีกบัดนี้พี่น้องเอ้ย โอ้ โตหนูเนาะ โอ้ มันก็ฮู้ได้นี่ มันฮู้ว่าฮูมันอยู่นี่ มันก็เข้าไปเอง หนูก็ได้พี่น้องเนาะ บ่เห็นแล้วบ่ บ่เห็น ไปเขตใหม่ เด้ จะว่าบ่เห็นนั่นได้วะ คือว่ายังเห็นอยู่ เอ้า อยู่ไสแหละ บ่นี่ ข้อยเบิ่ง เรือมันเข้าเคิบมันบ่ บ่นี่นี่นะ โอ้ แม่นดี เข้าเคิบ โอ้ เข้าฮู เข้าฮูจ่อยพี่น้องเอ้ย โอ้ ไปเอาตัวนั้นอีก ตัวนี้คือสิบ่เข้าเคิบดอก โอ้ ตัวใหญ่เลยพี่น้องเอ้ย นี่ นี่ ตัวใหญ่เลยนี่ เห็นบ่ นั่งคกมุกเลยพี่น้องเอ้ย นี่ โอ้ แม่ไข่คักแน่พี่น้อง นี่นะพี่น้อง ผลงานบ่าวหวังเองพี่น้องเอ้ย อยู่กระทงเนาะ ก็ได้หลายเติบอยู่ มีโตใหญ่ๆ แด่พี่น้องเอ้ย ไปต่อพี่น้องเอ้ยเนาะ ยังสิหาต่ออยู่ โอ้ย พี่น้องเอ้ยเนาะ ทีมงานเฮากำลังมาเลย มาพร้อมหน้าพร้อมตากันนี่แหละ จังได้ท่ามิดๆ ว้าย มันก็มีไฟกล้องแน่ บ่ไต่ไฟกล้องก็บ่นั่นแล้ว โอ้ คือสิได้หลายนักเตินๆ นั่น กระปุกน้ำ กระปุกน้ำ เอา จะว่าความว่าถือน้ำ โอ้ ถือน้ำพร้อม ไปบ่ได้ก็ขาดน้ำ เดี๋ยวถ้ามันบ่ได้ อายุ 10 ปลาย ถ่ายคลิปนั่น เงินบ่ค่อยบ่ถ่ายคลิปแล้วค่อยบ่ได้เขียด เออ มัน ถ่ายคลิป บ่ค่อยเห็นตัวใดนี่ มันบ่ได้ปบเด้ มันมาโชว์กล้องซะหน่อย เออ มัน ตายแต่เขาเถอะ โอ้ย อันนี้บ่มีว่าสิเข้าเหิบ ส่วนน้อยดอกสิเข้า มันมีได้ มันเอาไปใส่เม็ดนี่ โอ้ย ใส่ขัว บ่อนนี่นี่ นี่ผู้สิได้หลายนี่ กระพองกระแขง โอ้ย สิขี้โม้ครับแบบนี้ โอ้ย ใส่ขัวเหล็กตัวนี้บ่ เขาว่าสิถามบ่ถาม ข้ามไปแล้ว ครับผม โอ้ย กำลังข้ามขัวพี่น้องเอ้ยเนาะ ทีมงานเพิ่น เพิ่นย่านขัวหัก วางเหี่ยวเว้ย บ่มีดอก วางเหี่ยวใส่ มันบ่สุดเด้ก่อน ใส่ท่อตัวนี้หักตัวนี้ ใส่ ใส่ตัวได้ บ่แม่นเหล็กบ่ บ่ได้ ย่าง ท่อมันบ่ถึง ลองเบิ่ง โอ้ บักแข็งๆ ปานนั้น บักแข็งๆ น่ะ วิดแล้วเนาะ นะ ไต่ขัว ไต่ขัว ข้ามฝั่งไปท่งนา ฮะ เขาเฮ็ดแนวนี้เนาะ ขัวนี่ ฮอดท่งนาพี่น้องเอ้ย เออ มันชุ่มเด้ ใช้ว่าเขียดอยู่นี่ โอ้ ไผสิเมือเลยวะ โอ้ นี่ ตัวบักใหญ่พี่น้องเอ้ย นี่ นี่ ตัวบักใหญ่ปลีอยู่นี่ นี่ เออ ได้ตัวใหญ่อยู่เด้นี่ ไปขึ้นเทิงพุ้นได้ เออ ฮะ ตัวจ่อยๆ โอ้ย หาตัวมันอ้วนติ โอ้ เห็นดีเนาะ มันเป็นบุ้งเป็นซัง มันหาอยู่เขียด พี่น้องเอ้ยเนาะ มาเบื้องนี้บ่สู้เห็นเขียดพี่น้อง มีอยู่ มีก็บ่หลายเนาะ มันจะมีตัวน้อยแน่หลายพี่น้อง ตัวใหญ่สิบ่หลายปานใด มีตัวน้อยเลย หลายตัวน้อย ทรายนี่มีน้ำเด้อพี่น้องเอ้ยเนาะ เจออีกแล้ว มันหาอยู่แคมน้ำพี่น้องเอ้ย ว่าจะเป็นเขียดหยังตัวนี้พี่น้อง ตัวใหญ่แท้พี่น้อง โอ้ เฮ้ยพี่น้องเอ้ย ตัวนี้เป็นสีต่างเนาะ เขียดนี่เป็นสีเขียวๆ แน่พี่น้องเอ้ย นี่ แม่ไข่ข้างในเนาะ นี่ ตัวใหญ่เลยพี่น้องเอ้ย สีเขียว หมดสีเขียวเนาะ มีหลายชนิดพี่น้องเอ้ย ไป ลุยต่อพี่น้อง เพราะว่าข้างบ่อนนี้น้ำหลายเนาะ เราจะเว้นน้ำไปพี่น้อง เว้นไปเบื้องใดมันชุ่มๆ พี่น้องเอ้ย เขตนี้มันจะชุ่มแน่ โอ้ น้ำเต็มพี่น้อง กลางนาอัน เออ อยู่พุ่นหลายเด้ เขียด มันเน่า จักเน่ายังแซ่บ ฮะ ใช่บ่ นะ พี่น้องเอ้ยเนาะ บ่าวหวังกะจะได้จบคลิปเพียงส่ำนี้พี่น้องเอ้ยเนาะ คลิปหน้าค่อยพ้อกันใหม่พี่น้องเอ้ย คลิปนี้ขอกล่าวคำว่าสบายดี